เกิดอีหยังขึ้นเมื่อค่ำคืนที่ผ่านมา เจบ่าวลาวฝันว่าได้ไปพบไปพ้อกับน้องอ๊ะอาย แล้วก็ไปหยอกไปไยกับย่านุ คล้ายกับว่าเป็นคนที่สนิทสนม ลึ้งเคยลึ้งแก่นกัน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน FC ของเจบ่าวลาวทั้งสองฝั่งโขง FC ของนกพงศกรเสียงวิหค FC ของย่านุ และพิเศษคือ FC ของน้องอ๊ะอาย มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ เป็นคลิปแรกของมื้อ มีเรื่องราวข้อมูลข่าวสารจากประสบการณ์ หรือว่าจากโตของเจบ่าวลาวเอง บ่คิดบ่ฝันว่า อยู่บ่อยู่มันสิเกิดแบบนี้ขึ้นมา มันก็เฮ็ดให้เจบ่าวลาวมานั่งคิดหมดเช้าว่า เออ จะเฮ็ดคลิปตัวนี้บ่ จะเฮ็ดข่าวเกี่ยวกับเรื่องราวตัวนี้บ่ มันจะเหมาะสมหรือบ่ ท่านผู้ชม ในที่สุดแล้วมาคิดไปคิดมาละ ถ้าเจบ่าวลาวเอาเรื่องนี้มาเล่าสู่กันฟัง มันคงจะบ่สร้างความเสียหายอีหยังให้กับน้องอ๊ะอายแล้วกับบอสนุ ท่านผู้ชมเนาะ เพราะว่ามันบ่ได้มีหยังเสียหายนี่ มันเป็นเรื่องความฝัน มันเป็นเพราะอีหยังเจบ่าวลาวจึงฝันแบบนี้ แล้วฝันคือแนวใด เดี๋ยวเจบ่าวลาวจะไปเล่าสู่ฟัง ดังที่พวกเฮาเจ้าข้อยฮู้จักกันดีแล้วว่าเนาะ ถ้าหากว่าคนเฮานี่นะ มันเฮ็ดสิ่งใดสิ่งหนึ่งเป็นประจำ เป็นประจำ มันก็จะมักฝันเห็นสิ่งนั้นเนาะ แต่ว่ามื้อวานนี่เจบ่าวลาวก็พยายามคิดแล้ว เรื่องราวมื้อวานนี่ มันก็บ่ได้เกี่ยวกับย่านุพอปานใด ท่านผู้ชม บ่ได้เกี่ยวกับย่านุเลย มื้อวานนี่เจบ่าวลาวเฮ็ดเพียงแต่สองคลิป คลิปหนึ่งก็เกี่ยวกับน้องสาวของนกพงศกร คลิปหนึ่งก็เกี่ยวกับคอปเตอร์ แล้วก็น้องอ๊ะอาย แต่ว่าดันมื้อคืนนี่เจบ่าวลาวฝันแนวนี้ เดี๋ยวตั้งใจฟังให้ดีเด้อ เจบ่าวลาวฝันว่า ย่านุกับน้องอ๊ะอาย ได้มาสถานที่แห่งหนึ่ง แต่ว่าบ่ได้ระบุว่าเป็นประเทศลาวหรือประเทศไทย เขาเจ้าก็นั่งลิ้นตามปกติของเขาย่าหลาน ถ้าหากว่าเฮาหันหน้าออกไปแนวนี้เนาะ เบื้องขวามือนี่จะเป็นย่านุนั่งอยู่ นอนอยู่ซั่นน่ะ นอนลิ้นอยู่ นอนลิ้นหยอกกับน้องอ๊ะอาย แต่น้องอ๊ะอายนั่งอยู่ทางข้าง ห่างจากย่านุไปประมาณแมตรหนึ่ง นั่งแบบนี้อยู่ แต่ย่านุนอนอยู่ นอน แล้วทางข้างหั้นก็มีต้นไม้ต้นหนึ่ง กกหนึ่ง กกไม้ ต้นไม้ส่ำนี่แหละ ประมาณส่ำสองมือโอบนี่ สูงประมาณ 3 แมตร แล้วถัดจากกอไม้ต้นไม้ไป มันก็จะเป็นรถขนส่ง เป็นรถแก่เครื่องของทีมงานนั่นแหละเนาะ แล้วเจบ่าวลาวก็ย่างมา ลักษณะคืออยู่เป็นตีนเนินภู แล้วก็มาต่อใส่นา ไฮ่นาไฮ่ทำอิด ทั้งบอสนุกับน้องอ๊ะอายก็นั่งอยู่ไฮ่นาไฮ่ทำอิดหั้น แล้วสิ่งที่มันแปลกหูแปลกตาแปลกใจของเจบ่าวลาวหลายก็คือ ในความฝันนั้น เจบ่าวลาวกับอ๊ะอายกับย่านุ แบบบ่เขินบ่อาย คือคนฮักคนแพง คือคนอยู่ในแวดวงการเดียวกันเลย เจบ่าวลาวก็ย่างมาผ่านท้ายรถมา แล้วก็มาหาย่านุ แล้วก็มาหยอกมาไยกัน ลักษณะคือเจบ่าวลาวหั้นไปจั๊กจี้น่ะ ย่านุหั้นน่ะ ไปหยอกจั๊กจี้กัน ย่านุก็นอนหัวคิกคักคิกคัก พวกเจ้าก็ฮู้เวลาที่ย่านุเพิ่นสะใจ เพิ่นดีใจ เพิ่นสิหัวออกมาแนวใด คือเฮ้อเฮ้อเฮ้อของเพิ่น แล้วก็หัวแบบซั่นแหละ คือเจบ่าวลาว คือน้องอ๊ะอายอยู่ทางนี้ก็เอามือมาปัด ปัดแบบหยอกกันหั้นน่ะ เออ มันเป็นภาพบรรยากาศที่ในความฝันนั้น คือเจบ่าวลาวมีความสุขที่สุด มีความสุขที่สุด ท่านผู้ชม แล้วบัดนี้เจบ่าวลาวอยากตั้งคำถามไปหาทุกๆ คนว่าเป็นหยังเจบ่าวลาวจึงฝันแนวนี้ หรือว่าเจบ่าวลาวสิมีโอกาสได้พบได้พ้อย่านุกับน้องอ๊ะอายแท้บ่ เพราะว่าได้ยินข่าวก่อนหน้านี้ประมาณ 3 เดือนก่อนหน้านี้ บอสนกพงศกรบอกว่าปิดฤดูกาล จะพาอีหล่าอ๊ะอายและทีมงานข้ามมาเที่ยวฝั่งลาว ข้ามมาเที่ยวฝั่งลาวได๋ ถ้าจำบ่ผิดนะ ถ้าเรื่องนี้บ่ยกเลิก ถ้าบ่มีเหตุอีหยังให้ยกเลิก เขาเจ้าต้องมาแน่นอน แล้วเจบ่าวลาวสิมีโอกาสพบกาสพ้อหรือบ่ ท่านผู้ชมเนาะ เออ แล้วเป็นหยังจึงฝัน ทั้งๆ ที่มื้อวานนี้บ่ได้เฮ็ดคลิปเกี่ยวกับย่านุเลย โตเอกในความฝันมื้อคืนนี้คือเจบ่าวลาวฝันมันได้หยอกไยๆ กับย่านุ แล้วมีน้องอ๊ะอายอยู่ทางข้าง เบิ่งแหมพวกเจ้าน่ะ ขนาดชีวิตจริง อาอายกับย่านุก็ยังอยู่ใส่ไปใส่ไปนำกัน ดูแลปกปักปกครองกันตลอด และอยู่ในความฝันสองคนนี้ก็ยังบ่จากกันไปไส มีย่านุแล้วก็มีน้องอาอายอยู่เคียงข้างกันตลอดเวลา สำหรับเจบ่าวลาวคิดว่าตัวนี้มันน่าจะเป็นฝันดี มันจะบ่แม่นสิ่งที่เลวร้ายอีหยัง ฝันว่าได้พบได้พ้อบุคคลที่พวกเฮาปลื้ม บุคคลที่พวกเฮามัก บุคคลที่พวกเฮาคอยติดตาม มันเป็นสิ่งหนึ่งที่เฮ็ดให้เจบ่าวลาวตื่นขึ้นมาแล้วมีรอยยิ้มแหม บ่ฮู้ว่าคนอื่นเป็นคือเจบ่าวลาวบ่ FC ของน้องอาอายเป็นหมื่นเป็นแสน ก็ต้องมีจักคนแหละ เคยฝันเห็นโตน้องอาอาย เคยฝันเห็นโตย่านุ ฝันเห็นบรรดาศิลปินที่ตนเองสนับสนุนและตนเองซัพพอร์ตอยู่เนาะ เอาละ เรื่องราวมันจะเป็นแนวใดก็ซ่างมัน แต่เจบ่าวลาวถือว่าเป็นสิ่งที่ดีก็แล้วกันเนาะ ฝันเห็นกันแบบนี้ เพราะว่าที่ผ่านมานี่เจบ่าวลาวก็นั่งอยู่แต่หน้าโทรศัพท์ และก็คอยซอกข้อมูลข่าวสารมาเล่าข่าว เพื่อเป็นส่วนหนึ่งที่เป็นสะพานส่วนหนึ่งเอาข่าวจากตัวนั้นผ่านเจบ่าวลาว แล้วก็ไปส่งข่าวให้ FC แฟนคลับของเสียงวิหค FC แฟนคลับของน้องอาอาย บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว ได้ฮู้ข่าวบ่หลายก็น้อยผ่านตัวเจบ่าวลาว เอาละ คลิปเจบ่าวลาวอาจจะคนเบิ่งบ่หลาย พัน 2,000 300-400 แต่อย่างน้อยๆ 300-400 คนเบิ่งนี่มันบ่แม่นน้อยคนใด เขาเบิ่งแล้วเขาก็มีปากเว้า ปากเว้า ปากต่อปาก จากคนที่บ่ฮู้จักอาอาย บ่ฮู้จักย่านุ เสียงวิหค ก็ฮู้จักกันเพิ่มหลายขึ้นเนาะ มันก็เป็นแนวนี้ก็เจบ่าวลาวก็ฮู้สึกว่าภาคภูมิใจ หรือว่าผีสางนางไม้เทวดาฟ้าแทน ที่สิงสถิตปกปักรักษาวงเสียงวิหคนั้น เห็นความตั้งใจของเจบ่าวลาวคอยทำข่าว ปกป้องดูแลอยู่ทางไกล สำหรับตัวน้องอาอายและก็องค์กรของเสียงวิหค เขาเห็นบ่เทวดาฟ้าแทน เขาจึงดลบันดาลให้เจบ่าวลาวได้ไปฝันเห็น ได้ไปเฮ็ดกิจกรรมร่วมอยู่ในความฝัน คือมีความสุขที่สุด เจบ่าวลาวเว้านี่เลยเนาะ คลิปนี้ก็เอามาฝากฝังไว้นี่ อันนี้ไผบ่เชื่อก็อย่าลบหลู่ อันนี้คือความจริงที่มันเกิดขึ้นอยู่ในความฝันของเจบ่าวลาวเนาะ ไผบ่เชื่อก็เลื่อนผ่าน ไผอยากฟังเรื่องแปลกประหลาดก็สามารถเข้ามาฟังกันได้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชมต่อเหตุการณ์ในครั้งนี้ในชีวิตจริงของเจบ่าวลาว ก็สามารถประกอบความคิดความเห็นมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี